와, 이게 진짜 되네요. 설탕, 버터, 밀가루 없이 만들어서 살도 안 찌는데 오븐 휘핑기 없이 만들었어요. 이 크림이 진짜 너무 맛있거든요. 만들기는 또 엄청 쉬워요. 먼저 계란, 바닐라 익스트랙, 오트우유, 스테비아를 넣고 잘 섞어주세요. 여기에 아몬드 가루, 말차가루, 프로틴 파우더를 넣어서 전자레인지에 1분 30초 돌려주면 끝이에요. 그거 아세요? 코코넛 크림을 냉장고에 넣으면 이렇게 단단한 크림이 되거든요. 진짜 생크림이랑 비슷한데 휘핑할 필요 없어서 너무 편해요. 여기에 코코아 파우더, 스테비아를 넣고 섞어주면 초코크림 완성. 케이크 시트 위에 초코크림 올리고 시트 한 장을 올려주세요. 그리고 이걸 잠깐 냉장 보관해줄게요. 그동안 그릇에 다크 초콜릿, 오트우유를 넣고 전자레인지 30초 돌려주면 초간단 가나슈가 돼요. 이걸 케이크 위에 뿌려주면 돼요. 이거 한 입 먹잖아요? 진짜 맛있어요.